아침에 다시 왔어요. 와, 길 좋다. 어우, 시원해. 이제 북한산이 보이고, 그리고 도봉산이에요. 도봉산. 누로 생각하고 있어요. 좋죠. 이쪽은 서쪽, 이쪽은 해 뜨는 동쪽. 이거 쭉 가면 동해 바다가 나와. 그건 그렇고, 이렇게 바다가 이렇게 잘 다져놓으니까 얼마나 좋아. 여기다 흙 좀 한 번 정도 한두 번 딱 붓고 그냥 다시. 그러면 끝인데. 달리기도 할 수 있겠어, 여기서. 맨발 달리기. 맨발 달리기 있어요. 2km. 왔다 갔다 2km. 두 번 4km. 5번 하면 10km. 왼발 10km 뛰어요. 이게 신기하네. 그렇게 돌멩이로 그냥 발이 아프던 곳이 그냥 이렇게 저기 보면은 이렇게 이제 이 땅 가로 고르는 기계도 있는데 중장비. 야, 그걸로 몇 번 하면 이렇게 좋아지는구나. 아, 부러워. 저쪽에 이렇게 이제 풀도 깎았으니까 포장을 반대한다. 흙길을 보존하라. 생태하천 공릉천 그대로 두어라. 파주시장 움직여라. 파주시장 김경일은 즉각 권한을 발동하라. 국회의원 박정훈 이런 일에 신경 좀 써주라. 아, 멋있다, 그죠? 멋있어. 바로 꼭 파크 골프장이 저 앞에 있죠. 파크 골프장. 아래는 아래대로. 아래 이렇게 벌써 시멘트 도로가 있잖아. 저것도 정말 거시기하긴 한데 여기는 물이 자꾸 범람하니까 또 이왕 해놨으니까 저기 이용하면 되고, 여기다 왜 이것도 뭐 만들려고 이렇게 해놨나? 여기다 무슨 뭐 공원 같은 거? 아니 뭐 그럴 수도 있겠군. 좋아. 그런 거 가상한데 왼발 공원 만들어 주세요. 내 밑구리 흙으로만 딱 교체하고 그냥 하면 되잖아. 아까워. 밑에 파크 골프장. 왼쪽에 닭이 울고. 닭이 울어도 종이 울려도 맨발 흙길 아니면 나는 밤중이라네. 꼭꼭 새우 돌고. 저만 아름다운가요? 저만 멋있나요? 꼭기요. 힘들마을 아파트하고 좀 신기하고. 파주 스타디움. 그다음에 이제 항영사회공원. 저희 길이 이제 약수터길인데 너무 좋아요. 말로 숲길. 나무 아름드리 나무가 이렇게 몇백 년 넘은 수백 년, 천년 넘은 나무들이 그냥 아름다운 곳이죠. 천년 넘었을까? 아닐 수도 있겠지만. 여기 들판이 이거가요? 곡식이? 네, 여기는 이제 천년 금능불판이라고 농림지역의 농업진흥구역이라 대부분 농사를 짓고 가공 비닐하우스들이 좀 있고, 여기가 파크 골프장. 파크 골프장도 이렇게 아침에는 하고 저녁에는 보면은 조금 거시기해서 무섭긴 하고, 아침에 너무 멋있어. 이렇게. 야, 멋있다. 저기서 잔디가 골프장처럼 아주
골프장이지 뭐. 예. 단순. 그래 이런 공간을 만들려고 그러나 보지. 딱 치고 좋다. 골프 즐기는 사람도 좋지만 구경하는 사람도 재밌어. 맨발 걷기 흙길 보존 공릉천이 좋아한다. 시멘트 포장 공릉천이 울고 있다. 차량 출입문은 저기 막고 저기서 하고 이렇게 차들이 들고 나가고 하는구만. 여기에 이제 56번 국지도, 그다음에 이쪽은 저기 항령산 터널을 뚫어서 서울 문산 고속도로. 여기가 이제 금천 IC, 이쪽이 금천 IC. 여기가 이제 비포장 끝이죠. 950m 정도, 약 1km. 동서로 가는 것은 56번 국지도, 그 다음에 남북으로 가는 것은 서울 문산 고속도로. 이렇게 깎아놨어. 이렇게 자전거 도로를 이렇게 만나는 거. 이렇게 해서 여기서 왼쪽이 공릉천, 오른쪽이 금능벌판, 항령산. 항령산이 이렇게 이제 두 개로 이렇게 나누는데, 이쪽이 아주 약수터 가는 길인데 길이 너무 좋아. 나무 사이로 숲길 사이에 길이 이렇게 뭐 거의 이런 수준에다가 뭐 여기보다 조금 더 거칠지, 아무래도 그건 자연길이니까. 근데 길이 아주 좋습니다. 특히 비 올 때는 물장구 치면서 다니는 재미가 아주 쏠쏠해요. 괜찮아요. 이제 거기까지 가려면 조금 더 시간이 걸려서 저는 이제 주로 이쪽은 많이 이용했는데, 아이씨, 왜, 이거 너무 좋지 않아, 이거. 포장해 놓으면 더 좋은 거야. 뭐 조깅도 더 쉽고. 그래, 뭐 좋게 생각하려고 노력은 하겠는데, 왜 굳이 돈을 들여서. 이렇게 하면 저기 뭐 제방이 더 안전해진다는 거죠. 제방 관리상 이렇게 뭐 둥마루를 포장을 해야 되고, 뭐 간이 포장을 어쩌고 하고, 한강유역관리청에서 답변을 제가 받긴 받았는데, 4,939백만 원, 49억 3,900만 원짜리 공사지. 공릉천 일대를 다 이렇게 포장하고 막 어쩌고 하나 봐. 그때는 왜 몰랐을까? 워라 네 워라, 가지 마라. 갈 때면 가는데 이런 건 좀, 이런 것까지 갖고 가지는 말어. 예? 아쉽다. 다시 이렇게 흙을 이렇게 쫙 자르고, 흙을 다시 이렇게 탁 덮고. 황토가 아니어도, 황토는 너무 이렇게 좀 근데 황토를 하더라도 단단하게, 비가 오면 살짝만 이렇게 끈적거리게. 지퍼거리고 그러면 걷기도 힘들고, 또 뭐 괜히 다치고 타고 나니까 그렇게만 깔아줘. 아니면 한 100m만이라도 좀 남겨줘. 예? 어때? 200m, 400m 좋다. 400m 트랙도 400m니까 일부만이라도 좀 남겨줘요. 오늘이 9월 24일 일요일 아침인데요.
발이 지금 딱 뭔가 다 시원하고. 예. 이건 제가 고는 포장 반대라고 이렇게 붙여놓은 건데 뜯어지고 이렇게 잉크젯 프린터나 벌써 저기 변색이 됐네. 이 바닥 말랑말랑한 기분이 너무 좋아. 이런 길이 진짜 바라던 길인데, 야, 이런 데서는 정말 이 땅 속에 저기 뭐야 그 접지 이론에 따르면 이 땅 속에 무한대 자유전자가 이렇게 막 부글부글 끓고 있다는 거야. 끓고 있다는 건 제 표현이고, 무한대 자유전자가 있어. 이게 발을 디는 순간 이게 전자가 이렇게 소통이 되는 거야. 뭐 잠깐 되면 하겠지만, 그래서 보통 한 30분 이상 이렇게 맨발 걷기를 하라고 이렇게 공고를 하죠. 그게 과학적으로 근거가 있냐 없냐, 뭐 그것은 현재까지는 경험치라고 봐주고, 아니야 일부 이렇게 시험 결과도 있어요. 뭐 적혈구 시험도 있고. 또 그렇게 하면은 자유전자가, 첫 번째가 자유전자가 이게 몸하고 소통이 돼서 몸이 0볼트가 되는 거야. 전류가 흐르지 않는 거야. 전류가 흐르지 않다는 것은, 저도 이렇게 멀티테스트로 시험을 해봤는데, 그 가장 우리 몸의 질병의 90% 이상의 원인이라는 그 활성산소를 제거해 주는 거야. 중화시켜 주는 거지. 활성산소 그놈이 그냥 처음에는 좋은 뜻으로 생겼다가 그냥 오기를 부려갖고 그냥 몸에 그 좋은 세포들을 공부하고, 그래서 막 그것이 막 염증이 생기고, 염증이 그냥 고착화 돼서 이렇게 막 암이 되고 막 그런 데지 않습니까? 그걸 없애주는 거야. 그 다음에 그 자유전자가 이 적혈구에 제타 전이를 높여줘서 한마디로 피를 묽게 해주는 거야. 이 적혈구 안에 이렇게 서로 엉겨붙지 않고 이렇게 떼어지게. 예? 그래서 이렇게 피를 맑게 해주는 거야. 피가 맑아지면 만병의 근원이 피에 혈이 더러운 피에 있다. 고 이제 저도 들은 적이 있죠. 저 결과만 피가 맑아. 이건 시험 결과 데이터가 있어. 한 20분만 걸고 와서 이렇게 테스트를 해보니까 저 결과도 떨어져 있다는 거야. 근데 좀 있으면 또 다시 엉겨붙는 거야. 그거 아름다운 일인데. 그 다음에 이제 피 자체가 이렇게 무슨 아치 펌핑 효과에 의해서 잘 이해는 안 되지만, 피가 이렇게 막 아래서부터 제2의 심장이라고 그랬나요? 종아리가 발인가 종아리라고 이제 많이 들었는데, 피를 이렇게 뿜 올려줘. 속도가 빨라지지. 맑은 피가 이렇게 빨리 돌면은 불순물이라든가 그런 것들이 금방 해소가 되겠죠. 이제 그것도 이제 자유전자랑 이렇게 어울려서 이게 피 자체가 이렇게 그냥 속도가 빨라지고 고급스러운 이제 고속도로가 되는 거지. 고속도로가 되면 빨라지면은 혈관벽이랑 이렇게 막 압설돼서 고혈압이 생기지 않냐? 근데 고혈압은 100%또 거의 다 치유가 돼. 피가 맑아지고. 그건 왜 어떻게 치유가 되더라? 그건 그것까지 내 정리 설명을 못 하겠고. 그 다음에 코르티솔, 그 호르몬, 스트레스가 이렇게 막 생길 때 코르티솔 호르몬이 엄청 분비가 된다 그래요. 그게 막 불규칙적으로 막 분비되고, 그래서 이렇게 사람들 헷갈리게 만들고 그냥 돌게 만드는데, 이게 맨발 걷기를 하면은 골고루 이게 이제 뭐 코르티솔 호르몬이 이렇게 전혀 분비는 안 되는 건 아닌데, 균일하게 이렇게 이제 분비가 돼서 신체 상태를 아주, 그러니까 스트레스에 지지 않도록 스트레스를 관리할 수 있는 수준. 그러니까 스트레스 잡혀. 그 다음에 왜 잠이 안 오는지를 모르지만 잠이 좋아. 그 다음에 그 유명한 리플렉스로지, 반사구, 지압 효과, 발 마사지 효과. 이 발에는 지금 신체 저 골반 이상의 신체 모든 부분이 이렇게 다 연결돼 있다 그래요. 그걸 이제 반사구라 그러는데, 그런다고 합니다. 예를 들어서 이렇게 오른쪽 왼쪽 두 번째 발가락 하고 발 사이에 거기가 눈하고 돼 있대. 왼쪽은 오른쪽 눈, 오른쪽은 왼쪽 눈인가? 뭐 그 반대인가? 그걸 이렇게 막 마사지하면 눈이 좋아진다는 거야. 눈이 맑아진다는 거야. 예를 들어서 뭐 심장부도 있고, 폐도 있고, 감도 있고, 십이지장도 있고, 뭐 다 있겠죠. 열심히 이렇게 마사지를 돈 받고 돈 주고도 하는데 그냥 하는 거야. 근데 여기는 바닥이 지금 너무 평평하고 좋아서 마사지 효과가 좀 떨어져. 그래도 지금
뭐 아무튼 뭐 어느 정도 어디로든 간에 이제 마사지 효과 있을 거 아니야, 그죠? 네. 내 몸에 80kg 이상의 이 거구의 힘으로 지금 마사지가 되는 거. 뭐 반으로 나눈다 하더라도 40kg. 근데 하는 순간 한 발에 뛰는 순간 전체의 몸무게 이렇게 갈 거니까 거의 한 80kg 정도의 압력으로 마사지를 하는 거야. 라고 나는 생각합니다. 그거 말고도 이제 이렇게 아주 자연을 이렇게 볼 수도 있고 편하게. 그다음에 그것보다 더 이렇게 위대한 박성태 교수님이 말씀하신 것에 저는 저는 이렇게 확실하게 이렇게 챙겼는데, 명상, 맨발 걷기 명상이 아주 주는 위대한 힘이 있어. 거기에 맨발만이 주는. 그러니까 첫째 맨발 하게 되면 땅만 보게 돼. 아무래도 이렇게 이제 이렇게 보고 다닐 수도 있는데, 이렇게 쳐다보고 다닐 수도 있는데 땅을 봐야지. 안전하게. 그리고 천천히 빨리 유산소 운동으로 이게 필요하면 이렇게 빨리빨리 다니는 게 필요한데, 이제 맨발 걷기에 그 효능을 체험이 아니라 느끼려면 천천히 가는 게 좋아. 그럼 뭐해? 유튜브 듣고 뭐 하게 할 수도 있지만, 정말 나와 대화하는 거. 그러니까 한 가지 생각에 집중해서 나와 대화하는 것이 바로 명상이라고 간단하게 이렇게 정리를 해주셨어. 한 가지 생각. 그 생각이 좋으면 좋을수록 더 이렇게 명상의 효과는 있겠죠. 있다고 생각이 들어요. 뭐 돈에 대한 생각도 좋고 좋을 것 같아요. 저 같으면 뭐 우리 주님에 대한 그런 명상이 제일 좋고 좋을 거고, 대신에 두 가지 생각을 하면은 잡념이 된답니다. 잡념. 한 가지 생각에 집중하는 게 명상. 그 생각마저 안 하게 되면은 입신의 경지. 그러지 않을까요? 그런 생각도 해봅니다. 아무튼 이런 건 이제 박동창님의 그 책이나 뭐 맨발 걷기 국민운동본부 그 카페 뭐만 이렇게 열심히 이렇게 몇 번 이렇게 보기만 해도 이런 이렇게 효과, 효능, 그 이론 그런 것들이 다 거기 이제 나와 있으니까, 그것도 다 무료로 나와 있어요. 맨발 걷기가 무료이듯이 그런 정보도 다 무료입니다. 돈 주거나 일부 카페 회원들한테만 공개하는 그런 카페는 좀 거시기해요. 그죠? 저는 제 생각은 그래요. 하여튼 다 무료예요. 맨발 걷기도 무료, 맨발 걷기 선배들의 경험담도 무료, 과학적인 그런 것도 다 무료. 책은 사야 돼. 책은 사야죠. 책은 사야 되는데, 저 같으면 이제 전자책을 좋아하거든요. 전자책으로도 나와 있으니까 공부를 해야 돼. 왜 좋다는지 알고 나면은 누가 하지 마라 그래도 하게 되잖아요. 이렇게 뭐 포장하는데 하면 하나보다 하면 되는데, 나와서 왜 이러고 있냐고. 좋으니까, 좋은 걸 아니까, 안다고 생각하니까. 물론 틀릴 수도 있겠지만, 뭐 세상에 뭐 이렇게 뭐 나만 옳다고 주장하는 것은 뭐 그런 뭐 정치가 성격을 갖고 있는 건 아니니까. 저그들만 옳다고 그냥. 제가 뭐 저도 한쪽 편이긴 합니다만은, 아무튼 이렇게 좋은 곳을 그냥 좀 보류만 좀 해두고 효능을 한번 보지. 내년 봄까지만이라도 이렇게 벚꽃 쫙 필 때 이렇게 맨발로 걷는 사람들을 희낙낙거리는 것을 한번 보면은 아마 이거 포장 못할걸? 해서는 안 된다는 생각이 들걸? 그래, 여기 밑에 이렇게 조깅할 사람들이 이렇게 밑에 하면, 자전거 탈 사람들 여기 타면 되지. 아니면 포장을 여기 둥마로만 여기 가운데만 이렇게 좀 하면 되지. 그런 효과가 있지 않나? 효과 없나 그러면? 둥마로만 하고 이렇게 약간 이렇게 비스듬하게 이렇게 비가 흘러내리겠네. 조정을 하는 거야. 어렵겠지. 저녁에도 와서 보고 아침에도 보고, 아무튼 이거 할 수 있는 날까지, 시간까지 저는 즐겁게 여기를 걸어볼랍니다. 일단 일요일 아침 리포트는 여기까지 끝.
파주 맨발 걷기 홍영기입니다. 우리 행복합시다. 건강합시다.